ఆంధ్రప్రదేశ్ రాష్ట్ర హోంమంత్రి అనిత బుధవారం అమరావతిలో జరగనున్న రాజధాని నిర్మాణ పనులను పరిశీలించారు. అధికారులతో కలిసి వివిధ ప్రాజెక్టుల పురోగతిని సమీక్షించి ఆమె నిర్మాణ పనుల వేగంపై సంతృప్తిని వ్యక్తం చేశారు. ఈ సందర్భంగా మంత్రి అనిత మాట్లాడుతూ ఆంధ్రప్రదేశ్ భవిష్యత్తు రాష్ట్ర ఆత్మ గౌరవం అమరావతిలోనే ప్రతిబింబిస్తోందని అన్నారు. గత ప్రభుత్వం 3 రాజధానుల పేరుతో కాలయాపన చేసి ప్రజలను అయోమయానికి గురి చేసిందని కూడా విమర్శించారు. ఇక అమరావతిలో నిర్మితం అవుతున్న ఆధునిక భవనాలు, మౌలిక సదుపాయాలను రాష్ట్ర ప్రజలంతా వచ్చి చూడాలని ఆమె పిలుపునిచ్చారు. రాజధాని నిర్మాణ పనులను సమర్థవంతంగా పర్యవేక్షిస్తున్న మంత్రి నారాయణకు ప్రత్యేకంగా ధన్యవాదాలు తెలిపారు.